జలుబు దగ్గు చిన్నవే అయినా వాటి వల్ల కలిగే సమస్యలు అన్నీ ఇన్ని కావు. ముక్కు చీదడం మొదలు చికాకు, గొంతు నొప్పి, దాని పర్యవసానంగా జ్వరం, ఇలా ఎన్నో ఉన్నాయి. ఇలాంటి చికాకుల నుంచి డాక్టర్ దగ్గరికి వెళ్లకుండానే ఇంట్లోనే కంట్రోల్ చేసుకోవచ్చు. అదెలా అంటారా? ఇలా జలుబు మరియు దగ్గు వలన కలిగే సమస్యలు మనల్ని మనశ్శాంతిని కలిగించవు. వీటి నుండి త్వరగా ఉపశమనం పొందాలనుకుంటాం. ఇక్కడ తెలిపిన ఔషధాలు చిటికలో ఈ సమస్యను దూరం చేస్తాయి. జలుబు మరియు దగ్గు మన జీవితంలో సాధారణ ఆరోగ్య సమస్య అయినప్పటికీ జలుబును తగ్గించే చాలా రకాల మందులతో పాటు కొన్ని రకరకాల అద్భుతమైన ఔషధాలు జలుబు మరియు దగ్గును తగ్గించేందుకు అందుబాటులో ఉన్నాయి. ఈ ఔషధాలు రోగనిరోధక శక్తిని పెంచి మరియు అవసరమైన స్థాయిలో మ్యూకస్ ఉత్పత్తిని ప్రేరేపిస్తాయి. పసుపును కలిపిన పాలు మన భారతదేశంలో ప్రాముఖ్యం పొందిన ఔషధంగా పేర్కొనొచ్చు. పసుపు యాంటీ ఆక్సిడెంట్, యాంటీ బ్యాక్టీరియల్, యాంటీ వైరల్, యాంటీ ఫంగల్ మరియు యాంటీ ఇన్ఫ్లామేటరీ గుణాలను విస్తృతంగా కలిగి ఉంటుంది. కావున దగ్గు లేదా జలుబు నుండి త్వరిత ఉపశమనం పొందుటకు పాలలో 1 చెంచా పసుపు కలుపుకుని తాగండి. అల్లం రోగ నిరోధక శక్తి పెంచటానికి అల్లంను విరివిగా వాడుతున్నారు. అల్లం చాలా సాధారణంగా మన ఇంట్లో ఉండే సహజ ఔషధం మరియు జలుబు దగ్గులకు విరుగుగా పేర్కొంటారు. అల్లంతో చేసే వేడి టీ నుండి త్వరిత ఉపశమనం కలిగిస్తుంది.